ទួលនៅនាងមែនស្ដាប់វិទ្យុខ្មែរហូលោកទីក្រុងប្រមាណបាទនេះគឺជាសភៅរឿងអង្ការជាណនារបស់វិទៀងឬអ្នកស្រីគឹមធីអួយចម្ពោះទី21វគ្គបន្តបាទវគ្គនេះមានចំណងជើងថាតើក្រុមខ្មែរក្រហមនិរដីត្រូវធ្វើអ្វីខ្លះភារកិច្ចក្រុមនេះគឺត្រូវសម្លាប់ខ្មែរក្រហមដែលកើតមកពីចោលដែលអង្គការចាត់តែងតាំងជាឆ្លូបនិងគណៈកម្មការកងក្រុមនេះមានភារកិច្ចជាពិសេសម្យ៉ាងទៀតគឺត្រូវដាក់ស្នាមបំពុលក្នុងនំបញ្ចុកទឹកសម្លខ្មែរដើម្បីសម្លាប់បំផុតពូជខ្មែរជាចុងបង្ហើយតែចៃដន្យវាយកការដឹងថាលោកស៊ុនសានកំពុងតាក់ទងប្រទេសអង់គ្លេសនិងថៃដើម្បីរៀបចំបង្កើតរណសិរ្សមួយឈ្មោះរណសិរ្សជាតិរំដោះប្រជាពលរដ្ឋខ្មែររយោរបខយូណាណូយដឹងថាបរណសិរ្សនេះកើតឡើងបានជាស្ថាពរកងទ័ពនឹងអាចរំដោះទឹកដីកម្ពុជាបានយ៉ាងងាយហើយនេះយូណាណូយក៏ផ្លាស់ផែនការព្រមដោយបំបត្តិឈ្មោះអង្គការហើយបញ្ចេញបូដូស្ម័គ្រចិត្តទីព្រៃហើយសន្និបាតវេលារួចក្រែកឯងអាងថាបូដូស្ម័គ្រចិត្តបូជាសាច់ឈាមមកកំចាត់ខ្មែរក្រហមដើម្បីជួយខ្មែរដើម្បីបំផាន់មតិពិភពលោកមតិអន្តរជាតិនិងមតិរាជខ្មែរទូទៅយួនហាណូយក៏បញ្ជូនប៉ុលពតដែលជាចារកិច្ចពិសេសរបស់វាឲ្យទៅសម្រាប់នៅពេលកាំងធ្វើជាអ្នកចាញ់ធ្វើប្រងើយវាលើកបន្ទប់ក្រុមហេងសំរិនហ៊ុនសែនជាស៊ីមធ្វើជាអ្នកឈ្នះកាពិតប៉ុលពតក្តីក្រុមហេងសំរិនក្តីគឺជាអាយងយួនហាណូយដូចតែគ្នាបើចោះតាំងពីឆ្នាំ1970ដល់1978ទាំងអស់គ្នានេះរួមដៃជាមួយបូដូសម្រាប់ខ្មែរជាម្ចាស់ទឹកដីកម្ពុជាពិតៗដល់ស្រោត្រង់វិវៈកាលនោះហេងសំរិនមានងារជាវរៈសេនីយ៍ឯកដឹកនាំកងពលធំលេខ6នៅភូមិនភាបូព៌ាលោកបានស្ដាប់ពាក្យពេចន៍របស់វិញគឹមលៀងដែលជាកូនវិញវ៉ាន់ឡាំងជារជនរបស់យួនហាណូយប្រចាំខេត្តបាត់ដំបងចាប់សពគ្រប់មកទើបនិយាយទៀងសន្និដ្ឋានថាបរិញ្ញនេះត្រូវយួនហាណូយបង្ខំឲ្យបន្លំខ្លួនជាខ្មែរដាក់ឈ្មោះថាមិតលុចពាក់ដាក់3ជាមេកាន់ក្តាប់យោធាខ្មែរក្រហមនិន្នាការយួនក៏ឈប់សង្ស័យហើយក៏យល់ថាយួនហាណូយជាអង្គការអនាមិកយ៉ាងពិតប្រាកដពេលនោះនិយាយទៀងមានការឈឺចាប់យ៉ាងក្រៃលែងក៏ស្រក់ទឹកភ្នែកច្រោកច្រោកនឹកស្ដាយប្តីប្អូនប្អូនក្មួយក្មួយកូនកូននិងបងប្អូនរួមជាតិខ្មែរដែលត្រូវអង្គការសម្រាប់ចោលអស់ចំនួន3លាននាក់គ្មានបានតដៃជាមួយខ្មាំងទៅតែសោះស្ដាយណាស់បើដឹងថាយួនហាណូយជាមេឃាតករម្លេះខ្មែរយើងមិននៅស្ងៀមអោបដៃយ៉ាងដូចនេះទេកាលនោះរាជខ្មែរជាច្រើនយល់ច្រឡំស្មានស្មានថាខ្មែរសីហនុច្បាំងជាមួយនៅខ្មែរលន់ណងធ្វើបបួលគ្នាដាក់អាវុធចោះដោយមិនចង់បង្ហូរឈាមរវាងខ្មែរនិងខ្មែរជាបងប្អូនវិញគឹមលៀងបានមកសំពះសំលៀមានទៀងទៅវិញតែនរណាត្រូវទទួលកំហុសនៅចំពោះមុខវិបត្តិនេះជីវិតកូនខ្មែររាប់លានអ្នកត្រូវរងគ្រោះស្លាប់នៅក្រោមទរណកម្មរបស់អង្គការដោយមិនតឹងតែងខ្លួនផងថាមានកំហុសអីនៅឡើយទេអ្នកដឹកនាំខ្មែរទាំងអស់ដែលបានចាញ់បោកចិននឹងយួនហាណូយដែលបណ្ដោយឲ្យខ្មែររវល់តែយល់ច្រឡំមិនចេះចប់មិនចេះហើយរហូតដល់អស់ជីវិតរាប់លានអ្នកនេះត្រូវទទួលកំហុសទាំងស្រុងព្រោះពួកខ្លួនបានបណ្ដោយស្ថានភាពឲ្យធ្លាក់ដណ្ដើមមកដល់ខ្នាតនេះគឺពួកអស់លោកត្រូវហ៊ានទទួលសារភាពហើយរោគមធ្យោបាយដោះស្រាយចំណងដល់ទាំងនេះដើម្បីរំដោះប្រទេសកម្ពុជាពីកណ្ដាប់ដៃយួនមកវិញបានមានដូច្នោះទេប្រវត្តិសាស្ត្រនឹងចារទុកថាគឺអស់លោកទាំងនេះហើយដែលដឹកនាំប្រទេសឲ្យធ្លាក់ដល់រណ្ដៅមរណៈក្រោមចង្គមមជ្ឈរាជរបស់យួនហាណូយនិងបរិវាររបស់វាគឺពួកអាខ្មែរអាយ៉ងពេលនោះយីទៀងអង្គុយឆ្កឹងលេងដឹងខ្លួនដោយមកពីការឈឺចុកចាប់គឺមកពីការឈឺចុកចាប់នេះហើយដែលជំរុញយីទៀងឲ្យខំស្រាវជ្រាវចងក្រងកម្រងឯកសារនេះនៅដើមខែធ្នូឆ្នាំ1979លៀងមកជួបយាយទៀងម្ដងទៀតទាំងពីរនាក់ចូលមកកូនខ្ទមលៀងនិយាយខ្សឹបខ្សឹបថាបើមីងនឹងភៀសខ្លួនទៅកាន់ប្រទេសថៃទេខ្ញុំចង់ជូនមីងទៅនៅជាមួយនឹងម្ដាយរបស់ខ្ញុំឯចូលដុកប
ព្រោះនៅប្រទេសខ្មែរសង្គ្រាមនឹងផ្ទុះឡើងរ៉ាំរ៉ៃគ្មានទីបញ្ចប់ទេនិយាយទៀងសួរលៀងថាតើសង្គ្រាមផ្ទុះឡើងរវាងនរណានិងនរណាលៀងចាប់ដៃមានទៀងកាន់ព្រមទាំងវិញនិយាយថាតាមដែលខ្ញុំបានដឹងយួនហាណូយបង្កើតជាស្ដេចនៅគូបដិបត្តិក្នុងស្រុកក្នុងទីក្រុងក្នុងទីប្រជុំជនវាដុតដៃដុតជើងបង្កើតក្រុមកុមារឈានមុខ ដែលមានមុខនាទីត្រូវតែកំទេចខ្មែរក្រហមនៅក្នុងដំណាក់កាលជាដំបូងចំណែកដល់ក្នុងព្រៃឯណោះពួកយោធាខ្មែរក្រហមនិងអ្នកការយួនក៏តាំងមូលដ្ឋាននៅកន្លែងចាស់ឡើងវិញដំណាក់កាលជាដំបូងរបស់វានេះគឺត្រូវកំទេចសក្តិភូមិនិងចក្រពត្តិក្រោមបញ្ជាការរបស់ឈ្មោះល្មុតដែលជាឈ្មោះបន្លំពីឈ្មោះប៉ុលពតបន្លំពីសឡុតសចង់សាច់ចង់ឈាម ចំណែកនៅក្រៅប្រទេសឯណោះលោកស៊ុនសានកំពុងបង្កើតរណសិរ្សរោជូរូបខស្ដាប់ដល់ក្រុមនេះយាយទៀងមានទឹកមុខស្ងួតក៏ឆ្លើយយ៉ាងខ្លីថាខ្ញុំត្រូវតែនៅក្នុងស្រុកសិនរងចាំដំណឹងកូនប្រុសបីនាទីទៀតលៀងក៏សំពះលៀមីងទៀងទៅវិញនៅចុងខែធ្នូ1975ម៉ោង5:15ល្ងាច เลี้ยงมาช่วยมีเตียงจะจงกลายของอ๋อสมเพียรสมเลี้ยงมีเตียงเพียรล้วนต่อการประเทศไทยมุ่งหนึ่งใบแค่นี้เลี้ยงเอามีเตียงยุ่มพร้อมจังพรำถามีสมกลมโจทย์เพื่อการบ่มรายยวนอ่อยซ้อนะพร้อมเลี้ยงกำปองเสิร์ฟโรคเนี่ยนาได้เสียดิษฐ์ในรัฐกาโดยจะมีจังยาเตี้ยเพียรโปรโมทกรมขมายกระห้องนิรดัยนำโยกมาบ่มเปียอาวุธเอาลางวิ่งเตี้ยจัดแต่งตั้งจะโชว์เพียรปิงประเทศขมายดอกดาว ดังเช่นโซมิงประหยัดบะเคยท่าหนึ่งเมียนโซสนะโซมิงรถเพียรล้วนเชียบประหยัดเลี้ยงประดามมิงเตียงสับกลุ่มหายก็ยุ่มเอาสมเพียรสมเลี้ยจะจองกลายบอกอ๋อรู้ก็บรรดาปูมาปีเนี่ยจะโบโดยยวนทางตรงขนมโกลกับน้องเพียรล้วนต่อการปรุงประตูในประเทศไทยหลังพอดมาเชียงกระลาแข่ยี่เตียงบ้านตะตัวดำนังดอกอ้าก็ซอท่าเลี้ยงหนึ่งเม็ดปีเนี่ยนุ๊ก เราโบโดยตามดานต้นเรากันดาวิลอิสรกซีสพ้นต่อการภูมิในมิตรรู้โบโดยบังสำหรับชาวสหายเลี้ยงสลักบัตโตเมนเป็นตาเปียสมัยรบเลี้ยงเราลือระงมขนมตะเกียรบอเยี่ยงจับชนิดไอ้แต่กัดโยธาเราตายจมเรียบบองโผล่ขมาแต่งอ้อหนึ่งมาเตะสกอลโลกบางดังพิเรนี่ไอ้กาเชื่อหรือเหมือนเชื่อนุกเวียสักแต่นเลอกาวินิชัยรบเนี่ยอ่านจะจบ ยุนฮานอยปราศเนียเวทึกกำจายไตรพรุ่งไทยปีประมูลแม่กระลาปันประมูลร้อยแปดครับยีเตียงกล่าวลูนเจงปีบรรทุกบังกวนปุถุเอ้ยสัตว์จะเคยบองโอนมาดาสำนักเนื้อใบใบกวัดกระพงตาประมูลขี้เหยียดจากเจงเจ้าตึกใดต่อการประเทศไทยยีเตียงโชว์ตรึงคลึกลุนตราโดยสำเลยเมื่อขบวนมนุษย์ดาดได้กัดโตมระบกัดโดยหายกระทัน เป็นนู้นหรือสำเร็จหาอย่างเศร้าปีกลายขนองมีคือโลกศาสตร์จ้ากินเนื้อเจือขมุยมาประบวนมีเตียงรถจะเจงเจ้ากัมพูชีโลกเนื้อปรับมีเตียงค่ะยุบแมงเนียนเจ้าฉีดชานกร่อมอาวุธครุบได้ดาพรอนในจับจองเนี่ยโรงครัวรวยไปอากรมันเต็งมาดองกุมยายโรคเนี่ยเป็นเมียนเอาไอ้ก็เวียสำหรับ เมียนเอาไอ้ก็เวียสำหรับหายสำรับหนึ่งซักคือซักอย่างไซน์เวทเนียจะตีบุญผลเรื่องในขมายต้องเป็นจันทร์ครุกกากระดาษก็เวียจักโอ้นำโยกตะรุมโลกรุ่ยเวียสำหรับชาวเพียมแล้วเป็นจันทร์รงกรวรถตกดังกระทรวงสันติสุขเพื่อสร้างอังเกอร์เมียนอาเปรย์ไล่ไอ้แล้วบางคนขมายอ้อคือคมเมียนตีปึงเพราะนกโก้กัมพูชีเยนโก้รบเจ้าได้ให้ได้ต้องอ้อก็บบวลเคลียร์รถเจงเจ้าสลบ เป็นนุยเตียงสมุดมังปองก่อเนียนอาชลายถ่าเต้าหรือก่อเต้บานไล่จังปีนี้มีขมวยโชว์สำลังมุกเนียอย่างยู่เติบหลกเนื้อเอามาได้มิ้นแจ้งตึกในกระดิ่งร้องด้วยสัมเพาะสมเลียเจงเต่ามิ้นนั่งขมวยกับใบเนียจับตั้งติดเปรนุ่งระโหดเมาครั้งคล้ายก้มแพะชนะมาปันประบุนรถไปสับเนียนสะใบเหยื่อกองมาเนะชั่วลึกได้อย่างเลื่อนโจมมาชุบมิ้นเตียงกลมกัดช่วยโรคหาวตี ยีเตียงก็นำกัดจะจูบยีหาวมาเนี่ยหายจำช่วยบอกปลายเพื่อสายยุนขมายเป็นนุลึกซูยีหาวถ่าตาดชนำปีดักวีอาจจบเลขบันเวิร์ลสำหรับต่อฮานอยวิ่งหรือเตลึกรายรับถ่าวีเรียบการประพันตั้งปีจงชนำมาปันบุญโดยหกสัปปรมบุญเวลาการรวยแต่บุญค้ายก็เต้าใบเนรโฮด
ប្រវៀតត្រូវបំពេញករណីកិច្ចមកកាន់ប្រទេសខ្មែរជាមេកាន់ក្តាប់បូដោយក្នុងឆ្នាំ1970ពេលនោះយេហោអង្គុយស្មឹងស្មាតមើលវាសនាលឹក กัดเมื่อเคยอย่างปีอดิตกาลบางลึกอย่างจราเกิดในเย่ตัวทั่วปรับลึกลึกตัวท่าเราถึงอ๋อเยฮาอังกฤษมังสมาบดองเพียรอย่างยู่เมื่ออนาคตอ่อยลึกลึกกระปรับท่าลึกเมนตัวท่าบันเต็กดิฉันเนี่ยเกิดเพื่อพิธีสอดตึกบันดอกรัวเยฮาในเย่บันต่อท่าจะเพื่อพิธีสอดตึกนี่เราเมียนตุ่มนวดโดยต่อตอนนี้สมพอดเตะไอซ้อประไว้ปรำไม้กาชูปรำเตียนปรำทูปรำเจนำวางมือสนิท เป็นนู่นลึกเพิ่มมุกสูดกรวีกระบาลโง่ท่าตาบานปีหน้าเต้ารบบอสันนี่ยี่ห้าวจะเกียดขมายเป็นดาสเกิลรบบอสรบบอยุนฮานอยเดอร์ครอร์วาฮามอย่างลุกก็ชายเพียนท่าเป็นควาเซ่ดอกนองซ่าเป็นโลสมโบโฮเฮียดับใบลึกชายเดอออสังเกิลท่าเข้มเมียนเอาไว้ตัวแต่ซ่าสมใบหนึ่งโดวัดเท่าถึงนู่นเป็นนู่นยี่เตี้ยก็ช่วยเจ๊งฮามบาไม่สนิทจำนายยี่ห้าวก็ช่วยเดือดจำไอ้ถึงอ๋อ เมื่อเจ้ากูอ้อยอันนัดเราเรียกมานะเมียนทอสับบรอชินิกตัวดังทำในบอดอยนี่โจมาลุ้นเลยเด็กมาประเทศหรือบอกรุ่นกระดอยนอดามคายมีนาชนะมาบันรบุนโดยไปสักลึกดาวอย่างเลื่อนมากันโตมีเตียงดำใบในเยคลายกับนอคุณรวมทั้งสมเรียกวัดเนื่องเยี่ยหาวต่อการประเทศเวียดนามเองพิธีสายตึกเอาในบอดอยเมียนประเทศตะเพียนเมินเพราะนอเปล รายมาจำนวนตายประมวยไงลึกกระบาลลางบ้นเปะสะบุญหนึ่งบานชอบเลขนำติดดับนำใบบางเปลือยตรับจากกันฮานอยเวงนำมุนเปลือยใบขเนียยี่เตียงก็เรียบใบตึกนุ่มจำในจูนเมย์บดอยปีสามมวยเปลือยนำใบเชือกซัวเป็นเจ้าสลายเชียวโรคเรื่องตึกคลาปีเมย์บดอยเจียยวนฮานอยดับสมวัดเปลือยใบโตมุขเนียยี่เตียงซัวลึกถ้าบดอยมันเนี่ยเรามาช่วยขมายผลมันช้ำ ลึกยังยืมพร้อมแต่งชายรายรับโดยบ่โดยมุนมุนอย่างไรลึกมันจะท้าเรียมอบกันประเทศขมายตั้งแต่ปีคายมีนามาเป็นประบุนร้อยเจ็ดสักเติมบานจับเลขนำจิตดับลำใบเวลตกันหาน้อยนอกของคายมีนาชนะมาเป็นประบุนร้อยแปดสิบนี้ใบชนะจิตดับเพื่อเล่นมาดาวพิษลึกเราเนาขนมประเทศกัมพูชีเราเยี่ยงเฉลี่ยซัวปัญหาคลาคลาดาวิ่งจุ่มเลี้ยงบานปรับกัดรวยหาย จากบนลึกกระชายปรับกระโดยเลียงในเย่อย่างไรยี่เตียงสมโตลึกหายซัวปีปัญหาหมวยเดียร์ช่วงจังดังหลังปีวัตเตอร์เมียนบองโอนขมายดาวเวียดมิ่งบรรจุนอัลเตอร์เรียนเอาไปกั้งหนึ่งแนวฮานอยจับตั้งปีชนะมาเป็นประบุนร้อยสายสัตว์ลำใบหายดาวเวียดมิ่งบรรจุนมาต่อเป็นต่อเต่ากราบกระเทียบแล้วช่วงตะตัวเปิดเมียนท่าเมียนบรรจุนเวลสำหรับมากันประเทศกัมพูชาวิ่งหายตั้งสับไงแนวแอนา เราจะมุ่งเกี่ยได้ลึกสำลักมุกเยี่ยเตียงอย่างมุดเติบชายระเบียบระดับระดับท่าเม็ดจังใบฟันแนนุเราบางทีบรรจุนตรับมากันประเทศกัมพูชีตั้งปีจงชนะมาเป็นประบุนร้อยเจ็ดสิบใบแรกปัตตานี่ต้องรู้เจมรู้จักกุมเรือหัวสมัยประกาศเลงกาตะไฮแล้วองค์การเลอจึงบัญชีเอาโบโดยดาวประมูลกุมารกัมพูชีเชิดขมายรุ่ยบรรจุนเตา เนาฮานอยลึกในเยือเบียบเสียเสือดาวบางไฮดังทานนี่เสียอากรรมบังปิดประกอบนะเป็นนู้ยเตียงครั้งนะเกิดลุยทาแต่ของเจ็ดท่าอากรรมโพกับปิดปัวไอจัดกาบังสำหรับที่เจ้าอาสาฮึกำปองตะรกและบังไวดานใจตอนเวียกระเลยเคยโกนเสร็จเป้าระบายเตียงเติมหนึ่งเมาปีสลาเรียนเวียก็บายเกียร์ซัวยเตียงท่าไม่เม็ดนี้เติมหนึ่งเมาปีสลาเรียนหรือยะ ลึกบันไรนี้ก็โปรปรายต่อตะเกียบไม่ไม่ดังเต้ถ้าโบโดยกำปองจะดาวประมูลกุมารกุมเพียรเกียรติขมายดำใบบรรจุนตัวเรียนหาหน่อยกรมกุมารกุมเพียรตัวนู้นไปเอาชมว่าท้ากรมกุมารสองเชี่ยมให้ไม่ได้เกิดบรรจุนตัวเรียนหาหน่อยลึกท่าเกียรติเราแต่บรรจุนเอาชายบ่มพดดำใบกุมารเมียนกาเจ็บจมเปะกุมารลื้อเปียสาวมองปีจัดตุ่มเพราะกุมารตัวนู้นจะขมิ้นขมิ้นสละล่าง ดาวดักระลักเมียนจุ่มแกะเอาไว้ไล่องค์การเมียนเพียรกิจลดบ่มกรมกุมารจองเชียมเอาเต้ากัมพูรได้เป็นโยลพระอิสเกิลทางโดนาเจมิดโดนาเชียสเตลอปมาโดยเจียเกิดลดได้เอาเต้ากัมดาวหรือหายกี่อาชไนได้นู่นเราช่วยเจ้าไว้กับบ้านมันต้องมีการลดบ่มยิ่งเมากำนาไม่รบองค์การจัดตุกในถึงอมิธาที่อนาคตเรียกหมายไม่อย่างพิจารณา ไม่ต้องนู่นต้องคุณนิพซองสักชมพูสตรอเวียจักใจเรียกจำไม่ต้องนู่นโดยต่อเติม
ลูกดักจินจูนดอลฮานอยฮายเมียนคณะกรรมการรองจำตัวตัวรุ่ยใจตามภายในตามภายในตามการเจริญระบบกุมารต่างนู่นได้คุณเองเอาเที่ยวห้องโดยจีกองทัพกรุบกรุบใครลูกเรียนหัดบักเวินเชี่ยชาวหายองค์การเลื่อนบรรจุนเวิร์ดระลอมเอาการเมียตุภูมิกัมพูชีวินเขียนหนังเรียบจำอนาคตประเทศตาจะทำไมจุ่มนัวเนี่ยดักน้ำสับไงนี่องค์การเลื่อนชอบตัวตัวสกอลขมานะเซิงกราบปีกรมกุมารสองเชียงนี่จะได้คาดตัวขมานุเรียนแจกต่อขณะนาก็ได้มาดอลทั้งไงหนึ่งองค์การบางเป็นชุนก็มากับเปลี่ยนตัวดอลหาน้อยจำนวนบูดมือเนี่ยรู้จะใส่เพราะฉะนั้นนำไปก่อสร้างอนาคตเอาโกนใส่หรือบ่มาไม้กู้แต่บรรจุโกนนองกรมกูมาสองเชียร์ไม่ตันเปิลวิลเลียเยี่ยงส่วนหลักฐานแล้วนักแพทย์ตัดดับบอลเมียนเก็บองการจุ่มร่มกรมกูมาสองเชียร์ให้หรือเปล่าเมียนบังการรวยหายไหมลึกลายเพี้ยนดาวใหญ่ยิ้มอย่างเป็นชัดตีตั้งจุ่มร่มคือนักน้องปาริเวนอาทิตย์วิจัยเตรียมนิวงสัตย์ให้เมียนเคลงกับเปรียจำนวนประมาณปีปันเนี่ยบอดอยกับพงดาวประมูลเชื่อมต่อมันต่อประเทศยี่เตียงหรือดิฉันเมียนอารามต่อสลดดอยคลายลึกบมใบโกนไส้ปีกอดเอาอยู่ฮานอยองคุยรองจำโอกาสนี้อยู่ไฮเดต้าให้ดิฉันหาบ้านเจวีไอสำหรับกู้บำนองดอกทมเทงหรือว่าเวียยังหนีบานเอาเวียดนาโกนขมายกับเปรียตามเนี่ยดังรูเตธาองค์การหนึ่งลดดัมดอลกุมพูดำไปเอาเนี่ยคลายตัวเชื้อสุดเท่าหรือบางเมียมีดีโดนจิตาหรือบางเนี่ยองค์การหนึ่งดักนอนเนี่ยเอาตัวเชื้อประเชียจนขมายมวยทำไมแต่เราปิดเท้าเมียนตัวเวียจะเนี่ยเหมือนเชี่ยเอาอันนี้จากขมายโจเนี่ยดังครูนั่งเนี่ยครูนปีกาโยจะระลำลังมันได้เมียนจนเชี่ยหรือเนี่ยนะสระลังเนี่ยเชียงบองโอนเมียนมีหรือบางเนี่ยแต่เมียนเชี่ยเชี่ยขมายโดยเนี่ยเราเต้เป็นนุลึกกราวลางมาเอาเยี่ยเตียงคลายอำนาจกุนพร้อมแจ้งสมเลียจากเชงปีกัมพูชีต่อการหาน้อยในท้ายสายนี้ตั้งปีชายนุ่มเอาเยี่ยเตียงในสกเรย์โปรยบารมีปวงเวียดนามว่าคนไทยเปิดกัดจิตขังกัดทำลายเจ็ดตมือจมรุมกรมกุมารสองเชียมเลยตลอดนี้กัดจังดังถ่าตาการเชื่อเรื่องอย่างหนึ่งเงินและคันเอาไว้ไพ่หรือเต้ตาเมียนช้างหรือเต้ระบายช่องสมอาตาอานจุดพูดที่มาไปมุ้ยในเรื่ององค์การเจนนาร์บอยเตียงแต่กำเนิดเส้นบาทจำไงพุทธคำหนึ่งเมาบรรทออ่านรังจุ่มรุ่มกุมารเชียนมุกสำหรับแค่นี้ส่งออกกุนบาทส่งออกกุนให้จุ่มเรียบเรียบเยซูอลูมิเนียมในสตาร์วิชุกมาที่พบโลกจิตติกรุกราบานมาจบในเตี้ยในขนมในตีปีนี้ปีนู้ประจำไงพุทธบาทในขณะนี้โลกห้องลมอายุ68ឆ្នាំនៅខែវិច្ឆិកាឆ្នាំនេះលោកជាសមាជិកសភាតំណាងរាស្ត្ររដ្ឋវីកតូរីយ៉ាប្រទេសអូស្ត្រាលីតាំងតពីឆ្នាំ1996មកលោកបានស្នើគំនិតមួយដែលខ្មែរមួយចំនួនក៏គិតដូច្នោះដែរដោយមានខ្មែរខ្លះគ្រប់គ្រងខ្លះទៀតប្រឆាំងថាមិនទាន់ដល់ពេលថាលោកមិនយល់ស្ថានភាពពិតនៅកម្ពុជាថាអ្នកដែលលោកចង់ឲ្យមកដើរតួជំនួសលោកសំរងទីនៅខ្ចីពេកខ្វះបទពិសោធន៍ណាស់បាទប្រកបណាស់លោកហុងលឹមឈ្មោះពេញរបស់លោកគឺហុងមួយលឹមបានស្នើដល់មិនបានបញ្ចេញឈ្មោះអលោកប្រធានសំរងទីអតីតប្រធានគណៈបក្សសង្គ្រោះជាតិនិងបច្ចុប្បន្នជាប្រធានចលនាសង្គ្រោះជាតិដកខ្លួនចេញពីឆាកនយោបាយទុកឱកាសឲ្យខ្មែរគេជិះលេងម្ដងនៅមានប្រសាទដូចនេះបាទជាដល់ដំណាក់កាលមួយដែលយើងទាំងអស់គ្នាតែទទួលស្គាល់ថាដំណើរដែលគាត់ធ្វើបានប្រាជ័យហើយគាត់ខូចខាតចំណាតស៊ូប្រឹងពីមកតែនេះយើងត្រូវតែរៀនចោះចេញដកខ្លួនដើម្បីឲ្យមានឈាមថ្មីឈាមស្រស់ហើយមានរបបថ្មីមានកម្លាំងថ្មីមកស្ទុះទៀតដកពីការឆ្នាំទៅដកប្រទួលយកទុងតស៊ូបាទបន្តដំណើរទៅមុខដូចជាលោកកានដែលយកស្បនៅមានប្រសាអត់ប្រាប់យើងថាឲ្យថាជួយទៅផ្នែកតមុខទៀតប៉ុន្តែមានណាតែគេថាមួយទៅស្បបានគេថាវាគូពេលគូពលាបានមិនព្រឹងព្រឹងខកចំពោះជាយ៉ាងច្រើនក្រាដឹកនាំតស៊ូហ្នឹងដែលបានបានផ្នែកកោសយកគេនឹងតែហ៊ានចុះចេញយើងត្រូវតែហ៊ានជាថាបន្តបកជុំតស៊ូហត់ដល់ឲ្យគ្នាមិនចង់ក្រោយតើលោកមេនៀងយល់យ៉ាងណាដែរចំពោះបញ្ហានេះបាទ
ฮะโลกห้องลืมบานเลิกดำการกัญญากรรมโนวิเชียร์รวมจังเนี่ยไรมู่โสหัวของได้จงกุมกันจากคำมีคืนโจรสงสารปะประชามติประชาชนประชาชนที่จับมือกันได้ที่เป็นแท้ขลุ่นหดดาวฝนมันเสียจะจุยจะทำในยุคอาเซียนบานได้ยุคเคยมีคะแนนคะแนนมีจำนวนโดยที่ขณะที่ยังมือเชียร์นั้นแต่ที่บานตัวสกอตยอันตรายที่จะครบมาชิทานอันตรายที่มีบานเคย ในยาปฏิกิริยาบุกจะแสดงได้ที่กรุ๊ปได้ที่ตับที่จะบอกกัญญาในที่จะถูกเชื่อตามที่จะบอกจำเป็นไทยสโนกัวที่รูปกัวที่กรุ๊ปเฮาจะเกี่ยวจะถูกปะเฮาเนื่องจากกระนั้นก็จะเนี่ยอยู่บ้านช่วงทุกเนี่ยปฏิอุตสาหิตให้ดังทำในปฏิทินที่กันกันได้ดังนั้นทำในอเมริกันจังในทางสกอตจังในทางตาพิอรมันกันได้ถึงแม้กิจเพียรตับเพียรจะยืนใจได้ คือลึกสตอรี่เรื่องต่างความท้อทายเรื่องต่างกันหาผู้เพียรทำไมเอาชีวิตทำไมกำลังทำไมปิดสักกี่กำลังหรือทำไมยังหรือทำไมยังมีประวัติกระทำของการต่อสู้ในอดีตมองทางปีปีสองมาหลบเมาส์ไทยเป็นมีเจตีกันกับบทอื่นเพิ่มเอาเรื่องต่างกระทำในการเรื่องการเรื่องชาญนะในทางกฎตามประโยชน์เรื่องต่างมีแต่จุดเด่นของการจัดงานของการต่อสู้นั้น อ่าอยู่เสียมือตกคนก็เสียเนี่ยเป็นจุดในมุดอัชนาของการจัดงานแต่ผมมาอยู่เคยกันคือเนี่ยตัวเอ็ดจากชนขมายจากปีนั้นคือขนาดปะคนกูจีนนั่นคือขยามดูจีนนั่นให้ดูเตรียมตัวคนร้ายเลยเนี่ยต่อสู้รุนรุ่งเรื่องจีนเกย์เขาจะอันตรายเกิดตัวสกอร์อันตรายตกตีกันไหลบาดด้วยลงเงียงค่ะบางเชื่อผ้าอิฐาเราเลยบันไดสังคมเมียนเนี่ยดาว มันยอลสรอบบางเป็นใจอยู่บอลจิมตัวเมียนคลาก็ปราปีอาสุรอยังกู้เอากระดาวคุมทุกชีแต่ยังกู้ช่วยอย่างน่าดีเลยนี่บาดขณะนี้เป็นนี่นะคุมอันตรายชีวิตเกี่ยวกับปุ่งแต่รีโรมาชิวไม่ดัตนกรรมตัวเลบกวลหุ่นใส่ปีบัตหาบานรุมลบบมเพียนเจ็ดทงเพียงกรองปารี มันเฟื่องเฟื่อยดีรัฐมนตรีระบบกัมพูชาไอ้บานสำรับลัทธิประชาธิปไตยแล้วกัมพูชาเป็นท่ารัฐบาลเป็นท่าองค์การสังคมสิ่งเป็นเสียงเสียงเกี่ยสุดแต่ประเด็นที่โตหุ่นใส่หนึ่งบริวารและบานพงเรื่องจุมโฮประดิษฐ์ได้จับเนี่ยนโยบายจุมตัวดาวกุ๊กหนึ่งอารมณ์เรียกระดับป่าสังกัดเชียดได้เชียดระดับป่าจุมตัวสำคัญแต่มุ้ย ระบบกัมพูชาเนี่ยชาวยางโกคลื่นมาเนียนเนียนอบอร์เต้กูแต่จับได้ขี้เนี่ยสำรกเกียรติสังกัดสหคมอันตรายจิตไอ้จัดยกจุมโฮมึงมัดสงการดักตั้งแต่การตุลารัฐบาลละขวางจังรัฐบาลกัมพูชาปัจจุบันยังรัฐบาลไม่ดาวเวียนึงบงการแต่ยามโนวิเชียโจกมบารมธา นึ่งเป็นบางเพื่อจะไม่ดังน้ำแต่เป็นนี่ขณะนี้ใช่ไหมเราเกล่าประเทศกู้แต่ช่วยเคลียร์บรรทออเพื่อเราเอาไว้ในเก็บบ้านนั่งกับปงเพื่อรุ่นมหาลัยได้เพื่อติดใจติดใจปีเคลียร์คือทางคณะป่าสังกัดชีวิตกับน้ำเคลียร์แต่จูบไม่ดังน้ำประเทศกัมโตรลัทธิประชาธิปไตยเซมเซย์ได้ไล่ต่อไอ้ข้าง ลูกสามราศีก็นำพิรบอลลูกได้จูบไม่ดังนำประเทศเซนเซ่ขนมนิ้มจัลนาสังกัดเชียดเซนเจตเอาเพื่อเอามันไตรในประเทศเนี่ยขนมสาคุมอันตรายเชียดที่มีการเงื่อนฉลองมันได้เกี่ยวกับเนี่ยนาจื่อเนี่ยในปิดประกาศมุติโลกนี้ดังกันโตรลูกสามราศีแกงยางกับมุกแกงยางงามมุก กูแต่เคยเนี่ยสมอารมณ์ประเทศจารณาสุขวิจิตรชกเทือกสกรรมอภิษฎได้ได้เลยสมเอเงี้ยหมกจับได้ขี้เนี่ยจมูกหนึ่งขี้จมูกหนึ่งจ้าจมูกเนี่ยหน้าก็บ้างกลมเตาประกันถ้าจ้าดีขี้เฮ้ยก็วิวสำหรับจมูกขี้เนี่ยน้องธนาเกียรณะเซรูปรวมขมายมวยเทือกสกรรมอภิษฎเซ แล้วจำไปทำไมอันตรายเชียดกี่คืนหากไม่ยืนเพียรชนะเลือดลุบมันอาจจะตัวโยกกับวชนาทนายมาไปบุญบุญกับธนานุบาลเลย
trong công việc thà thế này, bộ lịch cút ác quang nó bỏ tế, bàn nâng cầm bông đã chênh mục mọc sạch cầm trổ xâm đạch rồi bỏ kế dàn khuẩy xuyết, tăng tạp bì mũn cả bỏ sạch rõ hô và đào tế lì. Cảm ơn bỏ sạch đào khu chú bó tự tình nâng bỏ ca là tập hó, phâu ca chia bà thấm thuê thuê nì nô. Chỉ chiên chế khỉa đời bịa xâm đây của ai khai nô lơ tùm bò Facebook. Bạn nhạc khai mặt ạc ra trên xóm đắp đòn, miền rồ hô đó chê mai chê âu khía của miền. Với chân này, chê chiên chê khía vọ ví, tờ tam là bách rồ bọc mắng dường cua tài chắp tay khía lang vinh. Chốc, chê chê các ba rừng và can anh và can ai thiết tàu, và miền mâm non trong chê sở trâu mê nô. Bạn nói tài bách khía chê bụa chê krom, krom ni, krom nu, bụa ni, bụa nu. Và xua ai sắp có khuyên mà là tập hòa lỡ, nằm dốt nào chơi chùm nè hạ về lại. Xong công phí thả, cao chấm tì bằng đầm bấy. Nó bạc xong cô chết là bây giờ bài mệt bóng phố mạc, nào cao bà tệ đôi chùm nào cổ rê, nào sọc xuyên, nào chùm phân, nào giá rát Ấm Rích, Europe, Australia, New Zealand. Khi nằm khuyên cầm trô, xong cô chết ở rạp liên nè. Trong ý cơ bỏ tài xóm ràng xí nâng cầm sự khá chắc đầy khía bà. Cô cũng hỏi nhé, đã mới khơi anh thạp nhìn hẹt phó khúc quần trong cả, chưa nở với đại kỳ mơ khơi nông. Các bà khóa về bàn ở rùm liê, rứ xâm lắp của nạp bạc xung cố chết ngọt tờ hỏi. Lúc xóm ràng xí cầm nhìn xích tinh tì trong cả bỏ ca khôn ai, chía xả hạ bà thiên của nạp bạc xung cố chết làng vinh. Và mà đoàn tiết đoàn vĩnh. Cả nì, mình miền khó trâu ấy trong nà nó tế. Lên tại, có hào khí xìa, mặc chú bà chung nó tì nà mùi. Đối chỉ nào, cô rế, có bán, nào sọc xìm của bạn. Ấy, bạch nào, hào xong ràng xí, làng thơ bà thiên sân cổ chết kỳ thầy. Đói bằng rung khmai nè, xài hà chết, thằng ơ lơ bì phục lộ ní, rung chăng, nọc nông bà tế kàm bà chìa phong. Rồi hỏi, có một cách ra thao bị báo Krau Sok, vua anh em ông, ông Lạc Siêu, Government in Exile, mùi lần, với chà là ná, kiếp xung cật, tiêm tìa ở miền cà đoàn lên, lúc cầm sọc thả, nâng thử cá bọc náu, chết chết hai lòng mình. Và mình prôm đoàn lên tê, mình prôm bọc náu chết quay tê, trở tại đạc tân ở căn xa tật cạch, nâng cả tút, đôi chìa bằng có trọc xâm mặt, bạc dân sai ngân tranh vi giả, ở bộ ả chẳng lai khoáng, tồn chẳng côn bộ quân đồ bỏ viên. Tớ ta hiên thơ bài nâng, tớ dân ai dân đàm vô, hôm nay, bộ tê, mà không cần đạp đáy ban chẳng rộng. Số thà, ta ai thơ bàn thế rồi nè, chẳng thà thơ bàn, bà xâm ra xí, sở lành chết tức bộ cận, mình chưa tan xâm đầy và bọc kinh trốn chẳng lại. Mình thà mì kinh trốn sọ sọ, rư kinh trốn mù mì kìa sọ, nơi khó bái khuôn mù thề. Và xong rùm lực thà nấu sọ mình bẩm mạng sinh nam tiệt tế, rồi xong ràng xì còn nâng đau nấu ai dụ cao. Cứ nâng đau nấu mò rạ cao hai, đích nè, cầm bấy thôi là ọt, nằm bấy bà tế chết làng. Một lần khuyên ổng ca, mang cái khuẩn lục. Chúng tôi khuôi tâm mà nâu về chía, trong kết thà khuôi cầm tân sở hoa sở tình trong ban đầm lái, chì ông sang suy chi này bảo tế Campuchia tới nì. Nếu mà mình ổng ca trả tiết nà, tôi riêng bằng vật bằng hạt chất ở trẻ bao tù lìa. Trẻ chưa tục chất, mà nó chắc trả tớ. Mình mên à cọc, cực tật khía, rứ cực tật tê, nó thế là. Đại quốc phơ, cứ trở thua dứt tình yêu cá, rồi tiêm chi ở anh ta chết, chối kia và khoảng, ở đó lên, lục cầm sổ khai khắp khắp. Đại thua hai, thua tiết, thua tàn cực vị thi. Khá nhạc bà chăng, mên bà thiên là bật bi, sống khăn đồng khẳng, sống rắp, thua chăn là ná bòm phó bòm phó, rồi cả cầm trô bì giá cũng ổn rạ chuyện. Cứ đoàn lên cầm giật khá, nữ bỏ sạo đoàn bình. À khoa vừa con nà,
วียนึงปัดหรือสายดังนี้ก็เจียหัดพอละอ้อสำหรับเอาเยิ้งปรับสหคุมอันตรายจีดกุมเอาตุตุสเกลรถทาบิบาลเจ้าไพรระบบเวียนกกัมพูชีเอาลุงนี้มันจะสับจิตีกรุบกรอบอ่านสมคอมพลิกยุบไงเศร้าที่ดับผมไปเสียหาทางสายมวยนี่เราอาจพูดจนียทานแบ่งเนกเรียระว่าเราพัดจันที่เนติกรองชาลัดยังมีจุดมุ่งลำใบถูกพาตีลาติโนบาสองมันเจอโจร่วมตัวตัวเทียนาฮะบาตกเจนมโหเมียนต้องออกพรำมุกจำเอ็นดาวสนาไดจงเพลปิเซคือโรคมันจะหางบาปุ่มเมียนการโลกสมบทสำหรับเอาโจตัวตัวตัวเทียนบายยุกหนึ่งรำเรกำซานตามจังหวะดนตรีในวงดนตรีดอลเบย์ประจำกรงชาลัดนราลีจังออฟรีว่ะแต่ยังก็สังคมทาลุดในนี้หนึ่งช่วยฝึกวิเพียกตีนว่ะเพราะเอตรีสมาสอนนี้ยังมีบุญน้องรบรีดำไปตัวจุ๊บๆกระต่อว่ะแบ่งโฮนอคุยนอหลายแต่ฉันจะเอาจุดจุลอ่อยล้อหรือไอ้ตุกสันซำลุยสำหรับมาตรแปลนทองให้นั้นสำหรับการสร้างซ่องสำนองเซเซ่เราบริอังโกบาตามสมัยนี้โลกยักษ์บันดีหนึ่งมิดมิดระวังโลกปีนี้ปีที่กรองชาลอตมานนำขณีจิงจูนสักจูกสักมวนหนึ่งนุ่มในเอาลึกอังโกจานกระรงหนึ่งเบียร์มือฮัทอากาศสาหาวปีดอกพร้อมจากตึกบริษัทที่จานแก่ตะจุดกวดกว้างบริอังโกดาขณะนี้เหมือนช้ำเราจะชมมันต่อเว้นปีโลประเทศอับซึมมาอำนาจมวยจำนวนบานตะตัวปีโลยักดีนาในกรงปาโซโรเบสพร้อมแต่งพระจุมนุยช่วยอปธรรมประจำชั้นปีปันดับประเบยระบบบทตราโลกวิจัตรกรใบระบบขมาคือโลกยักดึมแต่งปีรูปมาโลกยักวันดีเราเหยียบบองโลกยักดีนาคือเหยียบโอนดิฉันจงส่งออกคุณมาส่งออกคุณโลกทั้งปีหนึ่งมิดมิดรอโลกพองได้แล้วแต่จะช่วยกำโปรกลมร่มไรอังโกมาตั้งปีเอ่ยมาว่าปัจจัยนี้จงส่งออกคุณอยากไปกิมยาสาปีเท็กซัสพองได้ได้ใช้บานเวลุยโจมจีเซียมมาร้อยห้าสิบดอลลาร์สำหรับช่วยวิชุกมาปิภพโลก50ดอลลาร์นึงช่วยไฟมาสเตอร์แพลน100ดอลลาร์ส่งออกคุณมาส่งออกคุณคุยใส่อย่างเรียนเจ้าวอารุณในนิ้วมันจะสับวิธีกรุบรอบอ่านมุนหนึ่งจมเรียวเหลียยังสมรมลึกถาเรื่องฟลอกมามันแม้จะเรื่องงี้ช่วยลงพลาประโดบานโนเต้เพราะยังจับพองมายังจับพองแต่งพองยวนแต่งพองเจนเรื่องยวนยังเคยกันแต่ฉบับลางฉบับลางอะไรค่ะแล้วใบยันวาเวียคือตัวอย่างหน้าแร่ซาอาควางอ้อยน้าเลิกเกาะเอียที่นายรัฐมนตรีไอบานชานอันนับตีตัวอาควางคือเจี๊ยกเจี๊ยดเวียงี้ปราบผลยวนเวียปรับอ้อยช่วยสังกัดที่รูปีรอนเอาเอานิคุมมาจนยุนดาโฮโจมาสกมาเอ็ดดานุอาควางก็ทื่อตามไปเชียมินดาเฮียนอึหนึ่งวัตมินหรือว่ายุนเอากรรมไปเชียดียุนไปทื่อบาปกะสิกอหนึ่งพลัดกอขมาอย่างนั้นอาจังไรควางก็มินดาโรวอลดิฉัยหายบางเชียกะสิกรรมขมาดูเกรงว่าขณะนี้กาสิกอบเบาตุ้มนิ้งเบาพลายเชื่อเจ้าโอ้ระปัดระปายอะไรบ่าอย่างอุตสาหกรรมเก่าสู้แต่งอุตสาหกรรมริกนกมโพกมพงตะกราวกายร้องโรตีสาวบ้านยูนเวทบ้านบ่า
ชมวยยืนเวจังสังกัดดมไรกาสิพอลขมาอย่างนั้นก็บานเมียนยันตะกานามุยดาไลช่วยเลือกสุยกาสิกังขมาเยื่อหนุ่ยนโยบายควางคือช่วยอย่างนั้นเอาขมาก่อปุ่นเนี่ยเมียนจำนวนเต็มเมียนแต่ปะปูเวียมันประมาณกลัวซาขมากันไปจราบรบปึ้งการบรรจุนโกนเอาให้เต่าโรคการเงียบเพื่อนบอร์เตว่าการเงียบเพื่อเอาได้กันแต่ช้ากันแต่ตุลุงตุลีจะตกน้องกันดับได้หรือบ่หยุนหนึ่งเจนสักไม่เราเจนกับปงตาโคโจมองเราลองแคร์เปอร์เซียนุเราตามเชนสมดเจนประมูลติงแมนสอลบ่าเลยได้เจนจึงจูนโจมเอารับปันเลี้ยงดลากบองดัดพักดูรูปชาวมรบกกบองสาวปีบาดใดจิตนองใดในเมืองสตูแต่จำมันมานตามเชนสมดปุ่มเงินมนุษย์มาโจสบานอ้อยตัวใดต่อเนื่องฉันโปรโมตติ้งสมกบาดโดยฉันบักมาทางกาวประเทศมินจุยคีบอันตรายเทียดเอาจุยทั่วไว้เรื่องตกมาอยู่เต้คล้ายกองศพก็กั้นตาเหนื่อยยืดเมนฮิ้นดาวเป็นจราเป็นเชียปีองกาเลอปัตตุเนยปีพรุ่งกุเลนถ้าไงผมใบคายผมใบชั่มปีปนับผมใบนี้อาขวางหนังดอลเราก็ได้วิเนียนี่ก็หัวเมามุ้ยสัปดาห์กวัดตาหายว่ามันเติร์ดไงแต่นั้นมันตันเคยอาจังไรเดริชานในตัวขวางเวียประกาศจับมันเชี่ยมารอนานหลายทีจำบัดเราจะร้องจำเมื่อเต่าตัวที่บ้าสมเอวังปีนี้ปีนุกแต่ประเจ้าจนเรียก